কোরআন শরীফ নাজিল অইছে কার উপরে? কেউ জানইন না? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমরার নবীর উপরে নানি? তো আল্লায় কইরা, "ও মুহাম্মদুর রাসূলুল্লাহ, আপনে অউ কোরআন শরীফো মরিয়মর কথা স্মরণ করউক্কা।" কিতা স্মরণ করতা? বুলে, "إذ انتبذت من أهلها مكانا شرقيا।" মরিয়ম ছোট নায়, যুবতী, বিয়ার বয়স। তো মরিয়ম থাকতা যে ঘরো, বায়তুল মুকাদ্দস মসজিদর লগে তান হুজরা আছিল, খানি পানির ব্যবস্থা আছিল, বুঝছইন নি? সবতা তান ঘরো আছিল। তো একদিন তাইন তান হুজরার ভিতরে থাকি বারইয়া, এরে হুজরাত থাকিয়া তাইন পুব মুখা যাইরা। কইরা, "إذ انتبذت من أهلها مكانا شرقيا", শারকিয়া মানা পুবে দিয়া। মরিয়ম কানো যাইরা? পুব মুখা। কউক্কা। যাইরা। "فاتخذت من دونهم حجابا।" হিজাব শব্দে বুঝা যায় যে তাইন বাথরুমো হামাইছইন, এরলাগি দুয়ার লাগাইছইন। মাত বুঝরা না মনে হয়? বুঝরা নি? বাথরুমো হামাইলে দুয়ার লাগাইলে না নি? তো তাইন হিজাব মানা দরজা লাগাইলিছইন। আল্লায় কইরা, "فأرسلنا إليها", আমি মরিয়মর গেছে পাঠাইলাম, "روحنا فتمثل لها بشرا سويا", মানুষর সুরত দিয়া আমার জিব্রাইলরে। বুঝছইন নি? কিতা বুঝছইন? আর মরিয়ম কানো? অখন কউক্কা চাই, ইনো আর কেউ আছইন নি? মরিয়ম ছোট না বড়? আর মরিয়মে তো খুব সুন্দর এক জোয়ান যুবক পুরুষ দেখরা। এইন যে জিব্রাইল, ইখান তো তাইন, আর তো দুয়ার লাগাইল, দেখিয়া তো হতাশ। মাত বুঝরা নি হকলে? মাতইন যান। মরিয়মে কইরা, অউ জোয়ান বেটা দেখিয়া, ই জোয়ান বেটা বেটা নি? জিব্রাইল। কার সুরতে আইছইন? মরিয়মে এনরে দেখিয়া কইরা বুলে, "তে আইজ তো ই জোয়ানর হামলা থাকি আমি", মাতলা না? অউ কইরা, "إني أعوذ بالرحمن منك إن كنت تقيا।" কইরা, "তুমারে দুয়াই আল্লার দিয়ার, তুমি যুদি আল্লা ডরাইয়া থাকো, আমার লগে তুমি লাগিও না।" কে? কারে? অলা বাট্টি বাট্টি করি মাতিলেন যান, সময় 1 ঘন্টা, 8টাত অইযিবো, আমি যাইমু গি, আমি নমাজ আরো আন পড়তাম গিয়া। জি? আজান কউক্কা। অউ তো, আমি আজানর লগে লগে শেষ করি। এখন তাইন কিতা কইছইন যে তুমি যুদি আল্লা ডরাও, তে আল্লার দুয়াই দিয়া তুমি আমার লগে। ইলা নির্জন স্থানো এক জুয়ান বেটা আর এক জুয়ান বেটি থাকে যুদি, তে বুঝবায় নি কি জাত মজা লাগছে। কিন্তু মরিয়মর কথা আল্লায় কুরআনো তুলিয়া ধররা, ইখান আমি বানাইয়া কইয়ার না, কুরআন তাই কইয়ার। অউ বড় হুজুর কান্দাত বনো, বেশ কম করলে তো আল্লায় ধরবা। আচ্ছা। ক্বালা, জিব্রাইলে যেমনে হুনছইন আল্লার দুয়াই, ছুটিছে তান খাফ। জিব্রাইলে আল্লা ডরাইন না নি? হ্যাঁ? তাইন কইরা, "ইন্নামা আনা রাসূলু রাব্বিকি", তুমি যে আল্লার দুয়াই দিরায় আমারে, অউ আল্লায় তো আমারে তুমার গেছে পাঠাইলা। মাত বুঝরা নি? কেনে পাঠাইলা? বুলে, "لأهب لك غلاما زكيا", তুমারে এগু সন্তান দিবার লাগি। তে তো খবর আরো খারাপ। মাত বুঝছইন না? খবর ভালা নি? অখন তাইন চিন্তা করলা, তে তো আমি যেটা চিন্তা করলাম, যে আল্লার দুয়াই দিছলাম, হ্যাঁ, ই তো আরো বেজুইত দেখা যায়। হ্যাঁ, "لأهب لك غلاما زكيا", তুমারে একটা নেক সন্তান দিবার লাগি আমারে পাঠাইছইন। মানে নেক সন্তানর সংবাদ দিবার লাগি পাঠাইছইন। আচ্ছা। আচ্ছা, এর বাদে মনোযোগ দি হুনরা নি? আগুয়াউক্কা আরো, আরো আগুয়াউক্কা। আমার অউ মুরব্বি, তফসিরর এরাও দেখিয়ার। অউ এরা অইলো আমার অউ। আচ্ছা, আমি মানুষ বেশ আর কম ইতা তুকাই না। আমি বুধবার ইলা মহফিলো ফিরিস্তা অকলে জাম থাকইন। যারা আইলা লাভ অইলো, আর যারা অনুপস্থিত থাকলা, ঠগা তাইন তাইন খাইলা, আমরার কুন্তা নাই। যাউক, আমরারে যারা আল্লায় যে উপস্থিত অওয়ার দিছইন, যদি আল্লার পছন্দ লাগি যায়, আউক্কা আপনারারে তুকাইয়ার মনে মনে। অউ তো, অউ তো অইগেছে। অয়। আচ্ছা, এর বাদে কইরা, কিতা লাগি আমারে পাঠাইছইন? মাতউক্কা? নেক সন্তান। قالت, মরিয়মে কইরা, দুইজনে বাচ্চাল চলের তো, অউ মরিয়মে কইরা, "أنى يكون لي غلام।" ইতা মাতো কিতা? আমার সন্তান অইবো কিলা? সন্তান অইতে যেটা লাগে, ইটা তো আমার নাই। মানি, "لم يمسسني بشر", আমারে কুনু পুরুষে কুনুদিন ছইছে না। কিতা বুঝা গেল? পুরুষে না ছইলে সন্তান অয় না। আপনে আমি জন্মিছি, নিশ্চয় আমার মারে আমার বাবায় ছইছইন, যার কারণে আমার জন্ম। ইটা শরমর ব্যাপার না, আল্লার বিধান। আস্তা দুনিয়ার মানুষ জন্মর সিস্টেম অইলো চাইরটা, জেনারেল অইলো স্বামী স্ত্রীর মাধ্যমে। অউ তাইন কইরা, "لم يمسسني بشر", আমারে জীবনে কুনু মানষে ছইছে না, আমার সন্তান অইবো কিলা? ইটা তুমি মাতো কিতা? মাত বুঝরা না? তে লড়াচড়া করইন যান, মুয়া কইন যান, নায় তো আমার শরীর আইজ ভালা নায়। আচ্ছা, অন্যকা, অন্যমনস্ক অইন না যান, যা অইছে আমার যথেষ্ট অইগেছে, আলহামদুলিল্লাহ। আচ্ছা, "ولم أك بغيا", আরক কথা কইরা তাইন, আমারে পুরুষে ছইবার পন্থা অইলো একটা জায়েজ আর একটা নাজায়েজ। নাজায়েজ পন্থা যেটা, ইটা জিনা। আর জায়েজ পন্থা যেটা, বিয়া। বুঝছইন না? কউক্কা, জায়েজ কুনটা? বিয়া। যেমন এক পুয়া এক পুড়িয়ে বিয়া অইছে, মত ঠিক করা অইছে, অনুষ্ঠান করিয়া বিয়া শাদি অইছে, ইগু জায়েজ। হ্যাঁ, ই ফুড়িয়ে ই বেটার বায় চায় যুদি, ই বেটায় ই বেটির বায় চায় যুদি, তে আল্লায় তারার বায় চাইয়া মুচকি হাসি আসে। কত সওয়াব। ইটা কইছে النكاح نصف الإيمان। বিয়া শাদি ইটা আল্লার তরফ থাকি, আল্লার বিধান। আর আনা দিয়া যুদি এক বেটা এক বেটির লগে মিলি যায় গিয়া, ইগুর নাম অইলো জিনা। অউ তাইন ইয়া কইরা, "ولم أك بغيا", আমারে অবৈধভাবে কুনু পুরুষে জীবনে, দেখরা নি কত সুন্দর সার্টিফাই দিরা, বৈধভাবে আমার বিয়া অইছে না, অবৈধভাবেও জীবনে আমারে কেউ, এমত অবস্থা আমার পুয়া অইবো কিলা? ইটা প্রশ্নর কথা না, না? হ্যাঁ, ভালা করি কথা বুঝইন যান। হেষে জিকাইমু, অতখান বুঝিয়া কিতা বুঝা গেল? এক পুয়ার মাত আরম্ভ অইছে না নি? কার? মরিয়মর। বিয়া অইছে নি মরিয়মর? না। কিন্তু আল্লায় কইরা তুমার ঘর থাকি পুয়া অইতো। আল্লাহ যেইন, তাইন আনা বাপেও সন্তান দিতা পারইন, অখান তান কুদরত দেখাইরা। অউ আল্লার বন্দা আমরা। মাত বুঝছইন নি? এখন জিব্রাইলে আর কিতা কইতা? জিব্রাইল, ইতা তো আকল বুদ্ধি আল্লায় যা দিছইন, ইতা আর বাড়াইল নাই। আমরা বাঙালি নি জঞ্জালি, হ্যাঁ, এখানে তিনখান লাগাই দিব। হ্যাঁ, জিব্রাইলে উঠিয়া কইলা, "قال كذلك।" তুমি কইরায় কেউ বৈধভাবে তুমার বিয়া অইছে না, অবৈধভাবে কেউ তুমারে ছইছে না, তুমার সন্তান অইবো কিলা? তাইন উঠিয়া কইরা, হ্যাঁ, "كذلك", অউ অলা অইবো। আর তান কুনতা কইবার আছে নি? কিলা অইবো, ইখান তাইন কিতা কইবা? অউ অলা অইবো। যেলা অইবার অলা অইবো। যেলা অইবার অইবো। এর বাদে কইরা, "قال ربك هو علي هين।" ও মরিয়ম, তুমার মালিক যে, মালিক কে? তান লাগি সন্তান দেওয়া ইজি, সহজ ব্যাপার, মামুলি ব্যাপার, এ কুনু কঠিন বিষয় নায়। কে কইছইন? এটা মাত না বুঝলে কুরআন বুঝা অইতো নায়। জিব্রাইলে কিতা কইছইন? তুমার আল্লার লাগি সন্তান দেওয়া মামুলি ব্যাপার, সন্তান দেওয়া এমনেউ তাইন দিলাইতা পারইন। আমরা অউ আল্লার বন্দা নায় নি? আচ্ছা, সুজা। এর বাদে কইরা, "ولنجعله", তুমারে যে সন্তান দিবা, ই সন্তানটা অইবো "آية للناس", মানব জাতির লাগি একটা নিদর্শন। "ورحمة منا", আর আমরা সবর লাগি এক রহমত। কার সন্তান? চিন্তা কররা নি? নিশ্চয় একজনর জন্মর মাত না নি? ওই জন্মর মাত, এইন যুদি নবী অইন তে জন্ম আরবি অইলো মিলাদ, আর জন্ম নবী অইলে মিলাদুন নবীর জন্ম। হোগা মিলাদুন নবী অর্থ কিতা? তে কুন নবীর জন্ম? ঈসা নবী নায় নি? মরিয়মর ঘর থাকি কুন নবী জন্মিছলা হোগা? তে আল্লায় কইরা না নি ইতা? এখন যেগিয়ে কইবো মিলাদুন নবী ইতা নাজাইজ বা বেদাত, মাত বুঝরা না? মিলাদুন নবী নাজাইজ বা বেদাত কয় যুদি, তে ফতোয়া কার উপরে যাইবো? আমার উপরে যাইবো। তে ও বুঝরা যারা জুরে মাতইন যান তো, আপনার মিয়া হকলে মাতিবা, কার উপরে যাইবো ফতোয়া? তে এখন বুঝে ফতোয়া দিও। হ্যাঁ, মিলাদুন নবী মুল্লাইন উছলি গেছইন। মুল্লাইন উছলি গেছইন না, মুল্লাইনরে আসলে আল্লায় হিকাইয়া দিছইন। হয়। আচ্ছা, এখন হুনউক্কা। "وكان أمرا مقضيا।" জিব্রাইলে দেখলা মরিয়মে চিন্তা করতে করতে বেফানা অইগেছে। মাত বুঝরা না? মরিয়মে, এটা আশ্চর্যজনক খবর নায় নি? বিয়াও না, টিয়াও না, আর এখন ফুয়ার খবর, চিন্তার বিষয় তো। আপনার কুনু চেষ্টা তদবির কুন্তা নাই, আখতা আপনার আতো আইয়া পৌঁছি গেছে আমেরিকার ভাউচার, অউ মাসর ভিতরে যাইতা কি? আপনে তাজ্জুব অইবা না? হ্যাঁ? আচ্ছা, অউ কথা কওয়ার বাদে তাইন কইরা, "وكان أمرا مقضيا।" লো মরিয়ম, তুমি ইতা নিয়া অত পেরেশানি করিও না। ইতা যেতা অইতো, ইতা সবতা ফয়সালা তুমার মালিকে করিয়া থইছে। মালিকে সব ফয়সালা করিয়া থইছে। أمرا مقضيا, ইতা ফয়সালা করা। আচ্ছা, কওয়ার বাদে তফসির, যেকুনু তফসির বার করলে পাইবা, লেখছইন, "فحملته", জিব্রাইলে মরিয়মর আস্তিনো, কেউ কইছইন আস্তিনো, কেউ কইছইন বুকুত, অউ একটা কিতা? হে, অউ ফু দিছে মরিয়মর শরীলো একটা, যেমনে ফু দিছইন, পেটো বাইচ্চা। দেখরানি আল্লার কুদরত। ই ফু ছাড়া আল্লায় পারতা নায়? পারবা, কিন্তু আল্লায় দেখাইলা একটা উছিলা। বলে, "উছিলা ছাড়া আমি কুন্তা দেই না।" আর হকল উছিলা যেগু কবুল অয় না, ইগু তো কামে আয় না। মাত বুঝছইন তো? ঈসা আলাইহিস সালামে দিলা ফু, এরে জিব্রাইল আলাইহিস সালামে দিলা আর মরিয়মর পেটো বাইচ্চা। ইটা 1 ঘন্টার ভিতরে সবটা শেষ। বুঝছইন নি? আচ্ছা। فانتبذت به مكانا قصيا। এখন যে পেটো সন্তান আইছে, সন্তান আইয়া তো থাকতো না নি, ই এখন সন্তান বারই যিবার পথ তুকার। কিতা করে? সে সন্তান বারই যিবার পথ তুকার যখন, মরিয়মে দেখলা চাইয়া যে আমি ই জাগাত থাকি যদি, ইটা তো একটা শরমর জাগা, আরো মাইনষে দেখবা, নায় নি? অখান মনে করিয়া তান নিজরে সেফ করবার লাগি, নিজর নিরাপত্তার লাগি কিতা করলা? فأجاءها المخاض, মাখাদ মানে প্রসব বেদনা। প্রসব বেদনা বুঝইন নি? না আর কুনতা কইন গাওয়ালি ভাষায়? কিতা কইন? বাইচ্চা অইতে অইলে তান প্রসব বেদনা আইছে। কার? দেখরা নি, ইটা ওয়ান টুর ভিতরে আল্লায় চকুর পলকর লগে কাম, এর আগে মারইন না রো। অউ এর নাম আল্লাহ, অউ আল্লাহর গুলাম আমরা। আমরারে আল্লায় দুজখো দিতা পারতা নায়, আমরা সবসময় তান কালামর লগে জড়াই। যেন তান কালাম যার, আমরা অনো যাইয়ার। আইজ কালাম অনো আইছে, আইছে না নি অনো? তাইলে কিলা আমরারে দুজখো দিবা? হ্যাঁ? আর রবিউল আউয়াল চান্দো। হ্যাঁ? নবীরে কইছইন, "ولسوف يعطيك ربك فترضى।" আপনে যত সময় খুশি অইছইন না, অত সময় আপনার লগ ছাড়তাম না। তে আমরারে না দেওয়া পর্যন্ত বেহেস্তো নবী গুছাইবা? অইছে রে বা, আচ্ছা, আর সময় করবায় না, আগে সাথে না। আমার একটা বুয়াই লাইছো, মাফার সময় যার গিয়া। অয় নি? আচ্ছা, কথা বুঝছইন নি? আগরটা আওয়াজ দিলে বালা, ইগু তো আওয়াজও কম। আচ্ছা, যাও, কথা বুঝরা তো? হ্যাঁ, বাড়িত আওয়াজ যার, মা বইন অকলে হুনইন যান, কোরআন শরীফ বুঝা হকলর লাগি দরকার। কোরআন খালি বেটাইন্তর লাগি আইছে না হকলর লাগি? হ্যাঁ? কোরআন আইছে। আচ্ছা, এখন মরিয়মর কিতা অইছে? প্রসব? না, না, বাইচ্চা অইছে না, আবার প্রসব বেদনা আইছে। এখন প্রসব বেদনা আইছে, আমরার বর্তমান বেটিন্তর ঘরো বাইচ্চা অইন যদি প্রসব বেদনা আয়, ডাক্তরে এক সপ্তাহ আগে লেখিয়া দেয় না নি যে ও অত তারিখে ইয়া ভর্তি অইবা? লেখা থাকে না নি? অগুলা বুঝরা নি? এখন তো ওইটা পেশা বার করি নিছে, আল্লাহর নাম মানষে ফাউরি নিছে। এখন দেখউক্কা একদিন বা দুই দিন আগে কিতা, একদিন বা দুই দিন আঙ্গাজ করলে স্বাভাবিক বাইচ্চাটা অইলো অনে। আমরার মা বাবার ঘরো আমরা তিন ভাই দুই বইন অইলাম, এক ফুরিয়া ঔষধও মায়ে খাইছইন না। আপনারা আমার মুরব্বী যারা, আপনারার মার কয়টা অপারেশন লাগছে, কিন্তু অখন কুনু বেটিন আছইন অপারেশন ছাড়া? আর কত বড় বেহায়াই, আর কিতা কইতাম, খালি বেটিন অইলে আছিল এক কথা, বেটাইন, হ্যাঁ, আস্তা বেটিরে উলঙ্গ অবস্থায় দেখে। নাউজুবিল্লাহি মিন জালিক। কউক্কা যে আসমান থাকি গজব আইতো না রহমত আইতো? মাতইন না দেখি। কিতা আইতো? গজব আইতো। আচ্ছা, রাহমাতাম মিন্না। ধৈর্য সহকারে আল্লাহর গেছে কও, নমাজ দুই রাকাত হাজতর পড়ো, খতমে ইউনুসর আয়াত পড়ো, হ্যাঁ, আর সূরা ফাতিহা সাতবার পড়িয়া ফুকিয়া পানি উড়েন খাওয়াও বেটিরে। দেখবায়নে, সন্তান এমনে দুনিয়াত আইছে। মাইকর কান্দা যখন বউক্কা, মাইক ঠিক আছে, আমি জুইত নাই, বেমারি অইলাম আমি, বুঝছইন নি? আচ্ছা, এর বাদে হুনউক্কা, হুনতা নি হকলে? ইবা যে হুনতা নি? আর না করিতে তো আমি উঠিয়া যাইমু গিয়া। আচ্ছা। তে মরিয়মর প্রসব বেদনা ধরছে, অনো আইছি আমরা। কিতা অইছে? প্রসব বেদনা বলতে কিতা বুঝইন? বাইচ্চা পেট থাকি বার অইতো। মরিয়মে দেখলা যে বায়তুল মুকাদ্দাসর হুজরাত থাকইন দুদিন। সচরাচর মানুষ মসজিদো আইরা যাইরা, মানষে দেখবা, লুকাই রাখা যাইতো না, আর শরমে তাইন নাই অইযিবা। অউ প্রসব বেদনায় তাইন, فأدعاها المخاض إلى جذع النخلة। তানরে দূর এক খেজুর গাছর তলে লইয়া গেলোগি। প্রসব বেদনায় নেয় মেডিকেল, আর মরিয়মরে নিলো কানো? বুঝছইন তো হকলে? কানো নিছে? শীতর দিন গাছর পাতা উতা ঝরিয়া পড়ি যায় না নি? ছোট ছোট ডালগুলো ভাঙ্গিয়া পড়ি যায়। অউ শীতর দিন আছিল। গাছর ডাল ভালা কুন্তা নাই, আবার ঝরিয়া পড়ি গেছে। মরা গাছ। গেছইন। অউ যে অত জাগা আটিয়া গেছইন। মাতইন যার? কিলা গেছইন? যাওয়ায় তান কষ্ট অইছে না নি? এর তো গর্ভ, পেটো বাইচ্চা লইয়া অতখান আটউক্কা, খালিউ অতখান 1 মাইল আটিয়া দেউক্কা, ঘাম ছুটি যায়। আর পেটো বাইচ্চা লইয়া আটিয়া হেরান অইছইন না নি? লাগছে পানির পিয়াস, পেটর ভুক। কটা? কিতা কিতা? মরিয়মর কয়টা জিনিসর দরকার? একটা অইলো, একটা পানি, একটা খানি, সংক্ষেপে আল্লাহ মিলাইয়া কউক্কা। খানি থাকি পানির দরকার বেশি। পানি খাইলেও জান ঠান্ডা অয় না নি? এখন, قالت يا ليتني مت قبل هذا وكنت نسيا منسيا। মরিয়ম যাইরা অউ খেজুর গাছর তলে, যেগুন যাইতা, বুঝছো নি? আর কইরা, হায় রে আফসুস, বাইচ্চাটা অইবার আগে যুদি মরি যিতাম আমি, আর মাইনষর মন থাকি আমার কথাটা মিটি যিত, তে বড় ভালা অইতো। কে কইরা? কেনে কইরা কউক্কা আপনারা? আপনারা কউক্কা। শরমে নায় নি? বুলে, আনা বিয়ায় বাইচ্চাও মাইনষে যে যেখান মাততো নায়, অখান মাতিবো। সুতরাং যুদি বাইচ্চা অইবার আগে আমি মরি যিতাম, আর মাইনষর মুখ থাকিয়া, মন থাকিয়া আমার কথাটা বড় ভালা অইতো। অউ অতা তান মনো উঠের, আর অতা মনো উঠের যেন কেন আল্লায় দেখরা না নি? এবারতর সিয়াক সেবাকে কইয়া দিলায়। সেদিন জিগায় বুলে যে, নমাজো খাড়া অইছলায় কেনে, তুমি আর মদরিছ আলীর মাঝখানো কে আছলা? তে তো আপনে কইতে অইবো না নি? দুইজনর মাঝখানো একজন আছলা। মাতছইন না নি? অউ তানরে যুদি জিগাই, এর নাম কইয়া, বুলে, এনরে, বুলে, আপনারা দুইজনর মাঝখানো কে আছলা, তে তো এর নাম কওয়া লাগবো। তে আরবি ভাষার নায়, সব ভাষার। যেমন একজনে কইলো, আমি খাই। বুঝইন না? মনোযোগ দিয়া কথা হুনউক্কা, তসবি পড়ার চেয়ে সওয়াব বেশি লেখা অইবো। আর তসবি পড়াত মন দিয়া এই সময় যুদি কিবা ডিস্টার্ব অয়, তে নাফরমানর তালিকাত নাম লেখা অইবো। ইয়ান কুরআন শরীফর মহফিল। তসবি থাকিয়া অখানর ফজিলত হাজার গুণ বেশি। আমি খাই কইলাম, বা আমি যাই কইলাম, প্রশ্ন থাকবো, কিতা খাও? মাতইন না দেখি। থাকবো না নি? কিতা থাকবো? কিতা খাও? আমি যাই, বুলে কানো যাও? থাকবো না নি প্রশ্ন? আমি খাই কই যুদি, তে আমি ভাত খাই। তে আমি খাই কইলে বুঝা গেল মাঝখানো একটা শব্দ আছে ভাত। আমি যাই, কানো যাই কেন কইছি না, আমি বাজারে যাই। মাঝখানো কিতা আছে? বাজার। অগুর নাম সিয়াক ও সেবাক, আরবিতে কয়। সিয়াক সেবাকে বুঝাইয়া দের যে ফানাদাহা, ডাক দিছইন, "ও মরিয়ম।" বুঝছইন নি? নিশ্চয় ডাকনেওয়ালা একজনে। তফসিরো লেখছইন যে ডাক, আওয়াজটা আইছে মরিয়মর মার আওয়াজ। মিন তাহতিহা, নিচ থাকিয়া। তে বুঝা গেল ইটা টিল্লা আছিল। মরিয়ম আছলা খেজুর গাছ টিল্লার উপরে, আর অউ টিল্লার উপরে মরিয়ম খেজুর গাছর তলে বনো, আর টিল্লার নিচ থাকিয়া মরিয়মর মায় ডাক দিছইন। ডাক দিয়া কইরা, "আল্লা তাহজানি, ও বেটি, চিন্তা করিস না।" কেমন লাগবো ই সময় কউক্কা চাই? যে আমার মায় কইরা, "বেটি, চিন্তা করিস না।" আসলে ইনো মরিয়মর মা নায়, জিব্রাইল টিল্লার নিচে। আর আওয়াজটা আল্লায় বানাইয়া দিলাইছইন মার আওয়াজ। বুঝাইছে তো? আর কিতা কইছইন? তুমি চিন্তা করিও না। কাদ জাআলা রাব্বুকি তাহতাকি সারিয়া। ও বেটি, চিন্তা করিস না, তোর পানি লাগি পিয়াস, দেখ তোর নিচে তোর মালিকে টিল্লার উপরে পাথরর মাঝ থাকিয়া পানির নহর জারি করি দিলাইছে। মায় কইরা, আসলে মা নায়, জিব্রাইল। আওয়াজ কিন্তু সারিয়া। মরিয়মে চাইছইন, চাইয়া দেখইন ফেতফেতাইয়া পানি বারর, পাথর থাকি পানি বারর, কিন্তু মালিকে বারইন। এর বাদে কইরা, ও মায়, মায় নায়, আসলে জিব্রাইল। কইরা, "ওয়া হুজ্জি ইলাইকি বিজিজিন নাখলা।" ও বেটি, তোর মাথার উপরে খেজুরর যে ডাল, অউ ডাল অগু ধরিয়া টান দে, টান দিয়া লাড়া মার। মরা ডাল, শীতর দিন সব গাছ পাতা উতা ঝরি যায় না নি? অউ কইরা, "ওয়া হুজ্জি ইলাইকি বিজিজিন নাখলা।" খেজুরর গাছর ডালো ধরিয়া টান দিয়া আর কিতা করে? তাইন অর্ডার পাইছইন। তাইন তো অর্ডার পাইয়া পাইয়া কাম কররা, ধরছইন ডালো। মাথার উপরে ডাল ধরছইন, ধরিয়া টান মারিয়া লাড়া মারছইন। তুসাকিত আলাইকি রুতাবান জানিয়া, কাঁচা পাকনা, আধ পাকনা খেজুর জুফা জুফা অইয়া মরিয়মর কান্দাত পড়ছে। ইতা কে করছইন? হউ আল্লাহ রইছইন না বদলি গেছইন? তো আল্লায় পারইন ইতা? আচ্ছা। এর বাদে দেখউক্কা, পানি, আগে পানি, আগে পানি পাইছইন না নি? আর বাদে খেজুর খানি না নি? তে এরলাগি অন্য একটা আদব অইলো, আমরার বেটিন্তে, আগ জমানার বেটিন্তে ভাত দিবার সময় আগে দিতা তারা পানি আর লবণ, নায় নি? আর এর বাদে ভাত। অখনকুর বেটিন্তে আগে আনিয়া ভাতর বাড়া, ইটা সুন্নতর খেলাফ। কেউ যদি আগে পানি দেয়, সুন্নতর সওয়াব পাইবো। আচ্ছা, তে ব্যবস্থা অইগেছে তো, খানি পানির ব্যবস্থা অইগেছে না নি? আল্লায় অর্ডার না দিলে কিন্তু তাইন খাইতা নায়। এখন আল্লায় কইরা, "ফাকুলি", মরিয়ম, তুমি খেজুর যে পড়ছে, খাও। "ওয়াশরাবি", পানি, আধ পাকনা খেজুরর ফজিলতো লেখা আছে, আধ পাকনা খেজুর যদি কুনু সন্তান প্রসবকারিণী মহিলায় খায়, আর আধ পাকনা আধাখান কাঁচা আধাখান চিবাইয়া আর এর লগে পানি মিশাইলায় আর গিলে, 1000 না, 1 লাখ পটেন্সির ইনজেকশন থাকি আরো বেশি মেডিসিন অইযায়। অউ অর্ডার পাইয়া খেজুর একটা চিবানি মারছইন, লগে পানি দিছইন, গিলছইন, গিলার লগে লগে ঈসা আলাইহিস সালাম বার অইগেছইন। অখন কউক্কা, অতখানে কিতা আমরা বুঝলাম? কিতা বুঝলা? বাট্টি করি কইলউক্কা, ঈসা আলাইহিস সালামর জন্ম বাফর মাধ্যমে নি? বিনা বাফে। ইতা কে কইরা? এখন যদি কয় জন্ম মানা মিলাদ, জন্ম মিলাদ, আর ঈসা নবী নায় নি? তে আলমঞ্জির ডিকশনারি বার করলে দেখইন যেন লেখা আছে, হ্যাঁ, पैदाइश की, ईसा मसीह की पैदाइश, ईसा मसीह की पैदाइश। তে ঈসা আলাইহিস সালামর জন্ম নায় নি? ইগুর নাম অইলো মিলাদুন নবী। তে মিলাদুন নবী কে করলা? অখন কয় বুলে মুসলমান অইয়া মিলাদুন নবী দেখতো পারে না, আর কয় ইতা বেদাত কররা, ফতোয়াটা কার উপরে? যাও, ই জবাব আল্লায় লইবা এমনে। আর ইতা আমল দি বেহেস্তো যাইতা পারতা নায়। আচ্ছা, এর বাদে কইরা وقري عينا, বাইচ্চা পেট থাকি বার অইতে তো কষ্ট অইছে না নি? সুতরাং তুমি পানি লইয়া আত মুখ ভালা করি ধইলাও, ধইলে তুমার ক্লান্তি যেটা আছে দূর অইযিবো। আপনে আইছইন বউত দূর সফর থাকি, ঘামিয়া শরীর কাপড় উপড় ভিজা, গোসল করার বাদে কিতা অয়? শান্তি অয় না নি? তে মরিয়মে পানি দিয়া মুখখান ধইছইন, ধোয়ার লগে লগে তান প্রসব বেদনার যে কষ্ট আছিল, ইটা সব গেছে। এর বাদে আল্লায় কইয়া দিরা মরিয়মরে, فإما ترين من البشر أحدا, ও মরিয়ম, যদি তুমার কান্দাবায় কুনু মানুষ আইতে দেখো, কিতা বুঝলা কউক্কা? ই কাম তো মরিয়ম একলা, ইনো আর কেউ নাই। যদি তুমার কান্দাবায় কুনু মানুষ আয় দেখো, فقولي, তে তুমি কইও। তুমি কিতা কইবায়? বুলে, إني نذرت للرحمن صوما فلن أكلم اليوم إنسيا। আমি আমার মালিকর নামে আজকে রোজা মান্নত করিলিছি, আমি কুনু মানষর লগে মাততাম পারতাম নায়। মিছা মাতি কইয়া দিরা না, আল্লায় কইয়া দিরা, তুমি রোজাও মান্নত করিও। সকাল থাকি সন্ধ্যা পর্যন্ত আনা মাতিয়া থাকলে এক রোজার সওয়াব পাওয়া যাইতো। আগর শরীয়তো, আমরার শরীয়তো নাই। বুঝছইন নি মাত? মাত বুঝছইন না? সকাল থাকি আনা খাইয়া না আনা মাতি থাকলে এক রোজার সওয়াব পাওয়া যাইতো। আল্লায় কইয়া দিলা যে তুমি মান্নত করো আর সকাল থাকি সন্ধ্যা পর্যন্ত কুন্তা খাইও না। বাস, এখন তাইন আল্লার বিধান, মেডিকেলর সিট কাটা অইগেছে। মরিয়মর মেডিকেল আছিল কানো? ফাড়ো, খেজুর গাছর উপরে নায় নি? এখন আল্লায় কইরা, فأتت به قومها تحمله। ফাতাইরুর বাইচ্চা লইয়া তুমি বাড়িত যাও, মেডিকেলর সিট কাটা। মাত বুঝইন না? হ্যাঁ, অখন মরিয়মে ফাতাইরুর বাইচ্চা লইয়া রওয়ানা দিলাইছইন। বারইছইন খালি, আর মাইনষর দলে বেরিলিছইন। বেরিয়া মাইনষে কইরা, يا مريم, ও মরিয়ম, لقد جئت شيئا فريا। তুই অত বড় দুর্ঘটনা ঘটাইলে কিলা গো বেটি? কউক্কা নাউজুবিল্লাহ। ইটা মরিয়মে ঘটাইছইন নি? তে, কিন্তু মরিয়মর উপরে দোষ যায়। ফারিয়া মানে অত ভয়ঙ্কর কাণ্ড তুই কইয়া তার শেষ নাই, আরো কর। কর, يا أخت هارون, মরিয়মর ভাই একজন আছলা হারুন। ও হারুনর বইন, ما كان أبوك امرأ سوء وما كانت أمك بغيا। তুমার বাপও বুরা মানুষ আছলা না, মরিয়ম, আর তুমার মাও তাইন জিনাকারিনী, ব্যভিচারিনী কুনু বেটি আছলা না। অত বালা মা আর বাফর ঘর থাকি তুই অত বত্তর বেটি জন্মিলে কিলা?" বলে কউক্কা নাউজুবিল্লাহ। মাত বুঝছইন নি? অত বালা মা বাফ, হারুনও বালা, ভাইও বালা নায় নি? মাও বালা, বাফও। ই অত বালা মা বাফর ঘর থাকি অত বত্তর বেটি তুই কিলা? আল্লায় কইয়া দিলা মরিয়মরে, এলহাম করি দিছইন, অন্তরো ঢালি দিছইন। ওহি আইতো নায়, নবী নায়। কইলা, "ও মরিয়ম, তুমি মাততায় পারতায় না, তুমি রোজা মান্নত করছো। যদি মাতিলাইন তে রোজা যাইবো কি না নি?" তে অখন কিতা করতা? আল্লায় কইয়া দিলা, "ফাআশারাত ইলাইহি", তুমার ফাতাইর উপরে যে বাইচ্চা, তারারে কও, "আমি রোজা", অউ বাইচ্চার লগে মাতো। ইশারা, ফাআশারাত, ইশারা করো তুমার। মাত বুঝছইন নি? অর্ডার যেমনে পাইছইন, তাইন ইশারা দিলাইছইন। বুঝছইন নি? কিতা করছইন? যেমনে ইশারা দিছইন, মানষে কইন না নি, এক তো আছিল নাচরা বুড়ি, বাদে কিতা? অউ একজনে কইছইন, মিটিঙ্গার তালি। এক তো আছিল নাচরা বুড়ি, আরো পাইলো মিটিঙ্গার তালি। হ্যাঁ? যেমনে তাইন ইশারা দিছইন, এমনে তো আরো আগুন চেতিয়া উঠিছে। হ্যাঁ? বুলে, এক তো এমনেও কাণ্ড ঘটাইছে, আর অখন আমরারে কর, অউ দুলনার বাইচ্চার লগে, ফাতাইরুরর বাইচ্চার লগে বুলে মাতিতাম। ফাতাইরুরর বাইচ্চায় মাতইন কিলা বে? তারা আরো চলছে না নি? কাইফা নুকাল্লিমু মান কানা ফিল মাহদি সাবিয়্যা। ই ফাতাইরুরর বাইচ্চার লগে আমরা মাতিমু কিলা গো? তুই আমরারে ইশারা দেস। মাত বুঝরা না? ই সময় যে বাইচ্চা, ই বাইচ্চা কে? তান মার স্তন খাইরা, আর তারার অতা হুনরা। যে সময় তারা কইছে, "ই ফাতাইরুরর বাইচ্চার লগে আমরা মাতিমু কিলা?" অউ সময় মার স্তন মুখ থাকি ছাড়িছইন, ছাড়িয়া মুখ তারার মুখে ফিরাইছইন, ফিরাইয়া ডাইন আত খাড়া করিয়া অলা করছইন। অউ দেউক্কা, যারা ইনো উপস্থিত নায়, এরা দেখবা নি কা? অলা, অলা আঙ্গুল তুলা মারিয়া কইরা, "ইন্নী আব্দুল্লাহ।" আরো আস্তে কইন যান। ফাতাইরুরর বাইচ্চা মাতছে নি? কে মাতাইছইন? আল্লাহ কিতা পারইন না? সবতা পারইন। মরা জিতা করতা পারইন। ইন্নী, আমি আল্লাহর বন্দা। যদি আব্দুল্লাহ কইতা না, তে হকলটিয়ে সইজদা করিলা অনে খোদা কইয়া। অউ কইছইন, "আমি আব্দুল্লাহ, আমি আল্লাহর।" কে কইছইন? তাইন শিয়ান নি? তে অউ জন্ম অইছে, অউ মাতিছইন, "ইন্নী আব্দুল্লাহ।" এর বাদে কইরা, "আতানিয়াল কিতাবা", আমার গেছে ইনজিল কিতাব আইবো। "ওয়াজাআলানি নবিয়্যা", আমি তুমরার নবী। নারায়ে তাকবীর, নারায়ে রিসালত, ঈদে মিলাদুন নবী, দৌলতপুর জামি মসজিদ। কিতা কইলা? আমি তুমরার নবী, আমার গেছে ইনজিল কিতাব আইবো, আর যে বেটির লগে মাতিরায়, এইন নবীর মা, আমি ঈসার মা, মা নায় নি? মুখ সামলাইয়া মাতিও। দেখছইন নি? জবাব কে দিরা? বাইচ্চা, শিশু। মুখ সামলাইয়া মাতিও। এর বাদে আরো কিছু কইলাই, আওয়ানাই তুড়া। আমরা বর্তমানে কিতা বুঝলাম? ঈসা নবীর জন্ম। কউক্কা। আল্লায় কুরআন শরীফো ঈসা নবীর জন্ম ইখান দিয়া কিতা বুঝাইলা? নবীর জন্মর আলোচনা বা আপনার আমার জন্মর আলোচনা করলে ইগু গুনার কাম না, ইগু সওয়াবর কাম। ইতা কেউ যদি করে, তে আল্লাহর আইনর বিধানর অনুসরণ করলো। হে, وافعلوا الخير لعلكم تفلحون, হে ভালা কাম করছে, হে কামিয়াব অইছে। আর যে ইতারে অপছন্দ করলো, হে আল্লাহর উপরে ফতোয়া দিলো। মাত বুঝাইছে না? আর ওয়াজ লাগবো নি, অতলাইন তথ্য অইযিবো। আছে এর বাদে ওখান লগে ওখানর জুড়া দিতাম অইবো। আচ্ছা। হ্যাঁ। কিতা কইলা? আমি তুমরার নবী। আমার গেছে কিতা আইবো? আর ই যে বেটির লগে মাতরা, এইন নবীর মা। মুখ সামলাইয়া এর বাদে কইরা, "وجعلني مباركا أين ما كنت।" আমি যেন থাকি না কেনে, আমি যেন থাকি না কেনে, ই জাগা বরকতময় অইবো, মরা গাছ অইলে জিতে অইযিবো। মরা গাছে ফল ধরবো। বুঝছইন নি কথা? বরকত অইবো। "وأوصاني بالصلاة والزكاة ما دمت حيا।" আমি যতদিন বাঁচিমু, কে কইরা? ঈসা আলাইহিস সালামর কথাটা কইরা কে? আল্লায়। আল্লাহর কালাম নায় নি? কইরা, আমি যতদিন বাঁচিমু, অতদিন আমি মানষরে নমাজ পড়বার আর জকাত দিবার আদেশ করমু। "وبرا بوالدتي", আমি আমার মার খুব বাধ্য সন্তান। দেখি, আমরা মার বাধ্য সন্তান অইতাম চাই নি? অনেকর মা নাই, কবর জিয়ারত করইন যান, শুক্রবারে মিস করইন না যান। তো বুঝাইবো আপনে মার বাধ্য সন্তান। বুঝছইন নি? মার লগে চোখ রাঙ্গারাঙ্গি করইন না যান, আল্লাহ বেজার অই যিবা। মাত বুঝছইন তো? ইখান কওয়াত যাইয়ার না। من قبل رجل أمه فكأنما قبل عتبة الجنة। যে আওলাদে তার মার পাও চুমা দিলো, হে বেহেস্তর সালামিত চুমা দিলো। মা লাগি পাও, আওলাদর লাগি বেহেস্তর সালামি। তে আমি আমার মার বাধ্য না অবাধ্য? বাধ্য সন্তান। এর বাদে কইরা, "ولم يجعلني جبارا شقيا", আমি আমার মার নাফরমান সন্তান নায়, অবাধ্য নায়। আমরা কিতা অইতাম কউক্কা? অউ যে কইছইন এইন অইবা, আর বাকি আল্লায় কইছইন না অইতা না। কউক্কা বলে মা মরি গেছইন, বলে মা মরি গেছইন তো বেশি জিয়ারত করবায় বাধ্য। আছইন, মার কথায় কথায় চলবায়। ঘর থাকি বারইয়া যাইতে মারে কইয়া যাইবায়, মার পাও চুমা দিয়া যাইবায়। হ্যাঁ, যত সময় ফিরিয়া ঘরো না আইছো, অত সময় মার দিল তুমার লগে লাগাইল থাকবো। আর আল্লাহর উলুহিয়তর চেক পোস্ট তুমার লগে সব সময় রেডি থাকবো। অ্যাক্সিডেন্ট করিয়া গাড়ির সব মানুষ মরি গেছইন, কিন্তু মায়ে দোয়া দিয়া দিছইন, বেটার একটা পশম ক্ষতি অইছে না। ইতা হাজারো ঘটনা আছে। আচ্ছা, তে তাইন কইলা, "আমি আমার মার অবাধ্য সন্তান নায়।" বাদে কইরা, "والسلام علي يوم ولدت", আমি যেদিন জন্মিছি, কুন দিন তো জন্মিছি? আমি যেবলা জন্মিছি, অউ সময় আল্লায় আমারে সালাম জানাইছইন। দেখরানি তামশা, আল্লায় কিতা করইন। "ويوم أموت", আমি যেদিন মারা যাইমু, অউ দিনও আল্লায় আমারে সালাম জানাইবা। "ويوم أبعث حيا", কিয়ামতর দিন যে সময় পুনরুত্থান দিবসে উঠমু, অউ দিনও আল্লায় আমারে কইয়া কইরা প্রশ্ন অইলো, ই কে বা? অইতে সময়ও সালাম, মরতে সময়ও সালাম, আরবার জিতে অইবার সময়ও ই কে? বুলে, ই ذلك عيسى ابن مريم। ঈসা ইবনে, মানে মরিয়মর ফুয়া ঈসা। অইছে নি? অতখান যেন আলোচনা করলাম, এক রুকু প্রায় অই গেছে। কথা বুঝছইন নি? বাদে কইরা, "قول الحق ই যে মাত মাতা অইছে, ইটা সব সত্য। কার কথা? আল্লার কথা নায় নি? আল্লার কথা সব সত্য। الذي فيه يمترون। ইটার মাঝে আর কুনু বাইন কথা নাই, একেবারে নিছক আল্লার কথা। আচ্ছা, এখন আপনারারে কই চাই, অত সময় আলোচনা করি আমরা কিতা বুঝলাম, কার জন্মর মাত? তাইন নবী নায় নি? নবীর জন্মরে আরবিতে কইন মিলাদুন নবী। কউক্কা চাই, নবীর জন্মরে আরবিতে কিতা কইন? মিলাদুন নবী। তে আমরার নবীর নাম কিতা? মুহাম্মাদুর। আল্লায় ঈসা নবীর জন্মর কথা অনো কইছইন। কেনে কইছইন? ওয়ান, টু, থ্রিত গণিত আছে নি? গণিত, গণিত, অঙ্কর বই। দুই তিনটা উদাহরণ দিয়া অঙ্ক করা থাকে না নি? ইগুন কার লাগি করা? ছাত্র লাগি নায়, মাস্টরর লাগি। তাইন বিএ পাস করিয়া, এমএ পাস করিয়া আইছইন, এর ভিতরে ই নিয়ম তো তান ফাউরি নিতা পারইন। মাতইন না? এখন তাইন ক্লাসো গেছইন, ইগু পারবা কিলা? অউ নিয়ম দেখইন, দেখিলেউ সরি বুঝি দিবা। এর বাদে ডাকর অঙ্ক থাকে না নি কতটা? হ্যাঁ, একটা একটা করিয়া ডাকর অঙ্ক সব ডিজাইন করাইয়া দিতা পারবা। মাত বুঝছইন নি? ঠিক এই পদ্ধতিতে আল্লায় ঈসা নবীর জন্ম সূরা মরিয়ম 19 নম্বর সূরার 2 নম্বর রুকুত, পুরা রুকুর ভিতরে ঈসা নবীর জন্মর আলোচনা করছইন। কেনে করছইন? বুলে, আমরা উম্মতে মুহাম্মদীরে হিকাইলা যে, এ উম্মতে মুহাম্মদী, খ্রিস্টানর নবী ঈসার জন্মর আলোচনা আমি করিয়া কুরআন শরীফো করার কারণে ঈসা নবীর উম্মত অকল আমি আল্লার উপরে খুশ অইছইন। কেনে? বুলে, আমরার নবীর জন্মর আলোচনা বা কুরআন শরীফো আইছে। বেটাগিরি দেখরায় নি? কিতা কয়? বেটাগিরি তারা গৌরব যে আমরার নবীর আলোচনা আল্লায় কুরআন শরীফো করছইন। কুরআন নাজিল অইছে কার গেছে? আমরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নানি? বুলে, তান গেছে ঈসা নবীর জন্মর আলোচনা আছে, আরো আছে মুসা নবী, আরো আছে আদম আলাইহিস সালাম কিলা জন্ম, অলা বিস্তারিত আছে। ইনাইন আলোচনা করাত গেলে রাইত অইযিবো, অনো কইলাম। কইয়া আল্লায় কইরা, আমি ঈসা, মুসা, অলা বউত নবীর জন্মর আলোচনা করলাম। আর করিয়া তুমরারে নবীর জন্ম কিলা আলোচনা করতে অয়, অখান পদ্ধতিটা আমি দেখাইয়া দিলাম, হিকাইয়া দিলাম। চকুত আঙ্গুল দিয়া দেখাইয়া হিকাইয়া দিলাম নানি? আর তুমরার গেছে একটা মাত্র প্রশ্ন, যে তুমরা যুদি তুমরার নবীর হালালি উম্মত অইয়া থাকো, তে তুমরার নবীর জন্মর আলোচনা, মিলাদুন নবী তুমরা করো, আমি আল্লাহ খুশ অইয়া তুমরার জীবনরে ধন্য করি দিমু। এখন আমি অখান করতাম না ফতোয়া দিতাম বুলে ইটা জায়েজ নায়, বেদাত? মাত বুঝছইন না? আল্লার কালাম তো বুঝতা। আমি যা কইছি কুরআন শরীফ থাকি না আমি বানাইয়া কইছি? সুতরাং এখন আউক্কা যে আমরার নবীর আলোচনা করলে আল্লায় আমরারে, হ্যাঁ, একদিন নবীর যুগে ইটা আছিল। ইনো আর একটা প্রশ্ন আছে, যারা মুনকিরিনে মিলাদ, মিলাদুন নবী পছন্দ করইন, মুলদ শরীফ এরা পড়ে না, এরা মিলাদুন নবীও মানে না। কউক্কা কিতা কইলাম? হাছা নায় নি? মিলাদুন নবী মানে না। তারা দুশমন নায় আমরার, তারারে কইতাম চাইয়া। বেটায় কইছিল বুলে, "বিচার মানি তালগাছ আমার।" মাত বুঝছইন না? কিতা কইছে? ই বিচার অইলো নি? আর বেটায় কইছিল, হজাগ ঘুমো মানুষ চউখ মুজি পড়ি রইছে, আত্তিলি টানাইয়াও তারে, মাত বুঝছইন নি? আর আবু জেহেলর নসলর যেগু, এক নায়, 100 নায়, 1000 নায়, 1 লক্ষ নায়, 1 কোটি দলিল দিলেও হে আবু জেহেলর নসলর, হে ইখান মানতো নায়। মানবো? অখন সময় কেমন আছে আপনার? 8টা? তে 19 মিনিটর ভিতরে শেষ করিলি আর। আচ্ছা, আমরার লাগি অউ যা কইলাম অখান যথেষ্ট নায় নি? তে তো এখন আগামী 31 তারিখ বৃহত্তর মিলাদুন নবীর মহফিল, আপনারা হকল আইতা তো ইনশাআল্লাহ? আরো মানুষরে আনবা, দাওয়াত দিন যান। অইতো পারে, হুনুক্কা, মাতইন না যান, আমি যেটা কইতা হুনুক্কা। তাব্বাত ইয়াদা সূরা হকলে পাইন নি? এবার পড়উক্কা চাই, বিসমিল্লাহির রহমানির রহিম। তাব্বাত ইয়াদা মানে দুই আত। আবি লাহাব, আবু লাহাবর দুই আত ধ্বংস, ওয়া তাব এবং হে নিজে। ইতো কে কইরা? নবীয়ে কইছিলা যে, "কুলু লা ইলাহা ইল্লাল্লাহ ইন্নী রাসূলুল্লাহ।" তুমি তাইন হকলে কও, আল্লাহ ছাড়া কুনু মাবুদ নাই, এক আল্লাহ, আর আমি আল্লাহর রসুল, অখান কও। তারা উঠিয়া কইলো, কেউ মাতছে না। আবু লাহাবে দুইও আত তুলিয়া উঠিয়া কইলো, "আলিহাজা জামাতানা, অতার লাগি আমরারে জমাইছত নি? তাব্বাল্লাক ইয়া মুহাম্মদ, ও মুহাম্মদ তুমি ধ্বংস।" নবীয়ে কিন্তু উত্তর দিছইন না। দেখরানি, নবীয়ে উত্তর দিছইন কে? আল্লায় কইরা, "তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব।" তোর দুইও আত এবং তুই ধ্বংস। আচ্ছা, আমি সারা সূরা কওয়াত যাইয়ার না সারা। এই সূরা যদি কুনু মানুষর খুব বেশি বেদনায় ধরিলায়, মারাত্মক বেদনায় ধরে না নিলায়, আমার লাখান ফসা মাইনষর আত, বেআমলর আতে অইতো নায়। অলা আমলদার মাইনষর আত দিয়া তাব্বাত ইয়াদা সূরা লেখিয়া বেদনার জাগাত বান্ধিয়া দিলাইন যান, লগালগ বেদনা ছাড়ি দিবো। মুয়াররিখিনে লেখছইন, কেনে বুলে আবু লাহাবর মাঝে কাফির হে, আবু লাহাব কাফির নায় নি? নবীর আপন চাচা। হে নবী যেদিন জন্ম অইছে, অউ দিন তার এক বান্দি, খরিদা বান্দি, সুয়াইবিয়া নাম, গিয়া কইছে, "মালিক, আপনার এক ভাতিজি অইছে।" আপনার কইছে, আপনার গৃহত এগু ফুয়া জন্মেতে আপনে খুশ না বেজার? তে তার গৃহত এগু ফুয়া জন্মিছে, এটা লাঠি বাড়ছে না নি? খুশ অইয়া অউ দুইও আঙ্গুল তুলিয়া কইছে যে, "সুয়াইবিয়া, তুই আমারে সুসংবাদ হুনাইলে তোরে আজাদ করি দিলাম, যা।" খুশ অইছে না? এর বাদে আবু জেহেল মরি গেছে, আবু লাহাব কি অইছে? 1 বছর বাদে আবু লাহাবর এক ভাইর নাম অইলো আব্বাস রাদিয়াল্লাহু আনহু, মুসলমান অইছইন। মরার 1 বছর বাদে আব্বাসে তারে স্বপ্নে দেখছইন। আরে, স্বপ্নে দেখিয়া জিগাইলা, "ভাই, তুমি আমরারে ছাড়িয়া যাওয়ার বাদে তুমার অবস্থা কিলা?" বুলে, "আর কইও না, ভাষা দি ব্যক্ত করবার নায়, অলা কষ্টর মাঝে আছি। তবে এর মাঝে একটা সুসংবাদ আছে।" বুলে, "কিতা?" বুলে, "সাপ্তাত সোমবারি দিন আইলে আমার কষ্ট লাঘব করা অইযায়, আর অউ দুইও আঙ্গুলির মাঝখান থাকিয়া বেহেস্তি পানির ঝর্ণা জারি অয়, আর আমি চুইয়া চুইয়া খাই।" বুলে, "ই কেনে?" বুলে, "আমার ভাতিজা মোহাম্মদ জন্মর খবর কইছিল সুয়াইবিয়ায়, আর অউ আঙ্গুল ব্যবহার করছলাম, আর খুশি অইছলাম, অউ এর বদলা, অউ দুজখর মাঝে আমারে অউ বদলা দেওয়া অইছে।" এখন ইবনুল কাইয়ুম জাওজি রহমতুল্লাহ আলাইহি লেখছইন, আবু জেহেল কাফিরর লাগিয়া, হ্যাঁ, আল্লায় তান বিধান উল্টাই লিছইন, দুজখর মাঝে নবীর জন্মে খুশি অওয়ার কারণে, ঈদে মিলাদুন নবী করার কারণে, খুশি অওয়ার কারণে দুজখর মাঝে তারে আরাম দিরা না নি? বেহেস্তি শরবত পান করাইরা প্রতি সোমবারে। এর লাগি আমি সারা সোমবার কবে আইতো অপেক্ষাত থাকি। এখন যুদি কুনু মুসলমান খুশি অইয়া নবীর মিলাদুন নবী করে, তা অইলে ই মুসলমানরে আল্লায় দুজখো দিতা পারবা নি? নির্ঘাত এরা বেহেস্তর সনদ লইয়া যাইবা। আল্লায় কবুল করউক্কা। এখন কথা অইলো সাব অকল, দিন যত যার, কউক্কা চাই, আমরা হুরু থাকতে মসজিদো আমার বাবায় আতো ধরি ধরি নিতা, হুরু মসজিদ ভরা থাকতা মুরব্বি অকল, ভরা। এখন মসজিদো যাই তিনজন বা দুইজন। তে ধর্মর বায় মানুষ আগ্রহী না করে দি যাইরা। ফজর অক্ত আটি যে আগে বাবার লগে আটিয়া জিয়ারতো যাইতা, বুঝছইন নি? সব ঘর দরজা খুলা, প্রত্যেকর ঘর থাকি কুরআন শরীফর আওয়াজ বারর, ইয়াসিন ওয়াল কুরআনিল হাকিম। অন খবর পাইবা? আস্তা গাঁও আটিয়া। আমার লাখান মিয়া সাবরে, হ্যাঁ, আপনারা তো মনে করেন তফসিরর হুজুর, গেলেও দেখবা ঘর তালা মারা। মানুষ দূরে হরের না নি? তে একগুরু আকাবিরিন গুজরিয়া গেছইন যারা, এরার মাঝে একজনে চিন্তা করছইন, বুলে, তে এমন এক দিন আইবো যে মানুষ ধর্ম থাকি বহুত দূর, আর নবীর জন্মর আলোচনা মানুষর মন থাকি একেবারে মিটি দিবো। তে আমি এখান কাম করি, আমি এক কাম করি, মাসে জানতে না আমার অউ কামরে কেন্দ্র করিয়া মাইনষে নবীর জন্মর আলোচনা করবো। এখন তো অউকা বহুত মানুষ আছইন, আমার বাবা মারা গেছইন কাইল, তে শুক্রবারে মিলাদ শরীফ পড়াইন, পড়াইন নি? মিলাদুন নবী আর মিলাদ শরীফ এক জিনিস, হ্যাঁ, এক নায় নি? আমার মা মারা গেছইন অত তারিখ, শুক্রবারে মিলাদ শরীফ পড়াইন। তৌফিক নাই কুনটা, খেজুর 1 কেজি নিলাম কি, মেসাবরে টেকা 50টা 20টা দিলাইলাম, আর লইয়া জিয়ারত করি দিলাম। অইতো নায়? অর নি? চলের নি? অখন এক গুরু বারাই গেছে না, আওতা বন্ধ করি দিত। ইটা বন্ধ করার মানে অইলো ইসলামরে জড়ো কাটিলাম। এই অবস্থা আরম্ভ অইগেছে। এখন আমি কই অনকা, এই যে এই চিন্তাটা করিয়া লেখিয়া গেছইন, এইন 20 বছর মসজিদে নববীর শাফি মজহবর বড় মাপর আলিম এবং আধ্যাত্মিক জগতর সম্রাট আছলা, আল্লামা জাফর বিন হুসাইন রহমতুল্লাহ আলাইহি। কুর্দিস্তানর একটা শহরর নাম অইলো বরজিঞ্জি। অউ বরজিঞ্জি গাঁওত তান বাড়ি আছে। আর অউ বরজিঞ্জি শরীফো তাইন লেখিয়া গেছইন কি সহি রেওয়ায়েতে নবীর জন্মর কথা। বুঝছইন নি কথা? অখন মুল্লর শরীফ আমরার মিয়া সাবে পড়ইন, কুল হু আল্লাহ সূরা তিনবার পড়ইন নি? ফালাক নাস পড়লা, পড়িয়া এর বাদে দুরূদ শরীফ পড়িলাম কিছু নায় নি? তে তো মিলাদ শরীফর পয়লা কুরআন শরীফ, মাঝে দুরূদ শরীফ, আর এর বাদে আখতা ইমাম সাবে আরম্ভ করি দিলা ওয়ালাম্মা তাম্মা, নায় নি? ঠিক আছে, অখন। ولما تم النبي صلى الله عليه وسلم الشهران على أشهر أقوال النبي. আচ্ছা, কইরা নবী যে সময় তান মার পেটো 2 মাস অইছে, শাহরানে 2 মাস, توفي بالمدينة الشريفة أبوه, নবীর বাবা আব্দুল্লাহ, নবী মার পেটো 2 মাস, অউ সময় তান বাবা আব্দুল্লাহ মদিনা শরীফ গিয়া মারা গেছে। নবীর জন্মর মাত নায় নি? কানো টানলে মাথায়, জন্মর টান দিলে বাপর কথা আনতে অইবো। হ্যাঁ? আবু আব্দুল্লাহ, وكان قد استأذن بأخوال بني عدي من الطائفة, বনি আদির নাজ্জার বংশত নবীর বাবা আব্দুল্লাহর মামুর বাড়ি আছে। ومكث فيهم شهرا سقيما يعانون سقمه وشكواه। হিনো গিয়া তাইন বেমার পড়ি গেলা। মামুর বাড়ি গিয়া বেমার পড়ইন না নিলা? মামুয়ালর মাইনষে يعانون سقمه وشكواه। মামুয়ালর মাইনষে মামিন নানিন এরার সেবা যত্ন করছইন, করলে আর বাঁচছইন না, তাইন মারা গেছইন। বুঝছইন নি? ولما تم من حمله صلى الله عليه وسلم على الراجح 9 أشهر، 9، হউকা সৌদি আরব কইছইন, 9 মানা কত? মাশাআল্লাহ, তো সাহায্য করলা আপনারা। 9 মানা কামারিয়া মানে চন্দ্র, চান। নবী যে সময় মার পেটো কয় চান? 9 চান অইগেছে। হ্যাঁ। أشهر قمرية وآن للزمان أن ينجلي عنه صدى। নবী ভূমিষ্ঠ অইবার সময় গনাই গেছে। বেটিন্তে মাতামাতি করইন না নি, অমুকর সময় একবারে গনাই গেছে। হ্যাঁ? বাদে বাদে কিতা? وأخذها المخاض। না, এর আগে রইছে। حضرت أمه ليلة، أمه, নবীর মার গেছে। أمه, নবীর মার নাম কিতা? আমিনার ঘরো আমিনা একলা, কেউ নাই। অথচ তান বাইচ্চা অইবা এখন, নবী আইবা, কেউ নাই, আন্দাইর, আত মেললে রুম দেখা যার না। কইরা حضرت أمه ليلة مولده। হ্যাঁ, নবীর জন্মর রাইত নবীর মা আমিনার গেছে ফাটাইল অইলো, হাজির অইলা আইয়া, হ্যাঁ, আসিয়া, ফেরাউনর স্ত্রী আসিয়া বেহেস্তি নায়নি, مريم, ও মরিয়ম, ঈসা নবীর মা, কজন অইলা? آسية ومريم في نسوة من الحظيرة القدسية। আর نسوة জমায়ে কিল্লত, 3 থাকি 9 পর্যন্ত বুঝায়। আরো হাজিরাতুল কুদসিয়া বেহেস্তর একটা জাগার নাম, ইনো সুন্দর সুন্দর লম্বা লম্বা বেটিন থাকইন। অউ আসিয়া মরিয়মর লগে আরো বেটিন অকল আইয়া মা আমিনার গেছে হাজির অইলা নবীর জন্মর রাইত। ولدت، فولدت، ফা ছাড়ি দিউক্কা আতেফা। ولد، ولدا، ولدوا، ولدت। ولدت তসনিয়া, দিও না নি, মুয়ান্নাসর সিগা। ولدت মানে আমিনায় প্রসব করলা, মানে আমিনার পেট থাকি বারইলা। ه, ه কে? صلى الله عليه وسلم। কে? নবী নায়নি? তে নবী জন্মগ্রহণ করিলা। তে নবী জন্মগ্রহণ করলে, فولدت صلى الله عليه وسلم نورا, কিতা প্রসব করছইন? নূর, এটা নূরর চাক্কা। এমন নূর, মক্কার ঘর থাকিয়া সিরিয়ার রাজপ্রাসাদ পর্যন্ত ই নূরে গিয়া ধরছে, অনো ঝলমলি করা আরম্ভ অইছে। ই কথা হুনিয়ারলে মুমিনর মনো একটা স্পিরিট আয় যে আমার নবী দুনিয়াত আইছইন। অউ আমরা দাঁড়াইয়া নবীরে সালাম জানাই, يا نبي سلام